މީގެ ދެ އަހަރު ކުރިން މި ދުވަހު މުޅި ރާއްޖެ ސިއްސުވާލީ ހދ. ނޮޅިވަރަމް ފަރުން ފުރައިގެން އެ އަތޮޅު ހަނިމާދޫއަށް ދަތުރުކުރި ލޯންޗެއް ހަނިމާދޫ ފަޅުތެރެއަށް ބަންޑުން ޖަހާލާ ބަޔަކު މި ދުނިޔެއާ ވަކިވެގެން ދިޔަ ހާދިސާ. މުޅި ރާއްޖެ ހަމަހިމޭންކޮށްލާ ނޮޅިވަރަމް ފަރު ކަރުނުން ތެއްމާލި. އެ ހާދިސާއަށް މިއަދު ދެ އަހަރު ފުރުނުއިރު، އެ ދުވަހުގެ ހަނދާންތައް އަދިވެސް އެމީހުންގެ ހިތުގަ އިއްޔެ ހިނގި ހާދިސާއެއް ފަދައިން އެ ހަނދާންތައް ދަނީ އާވަމުން. ރަށުގެ ގަދަރުވެރި އާއިލާގެ ހަތަރު މެމްބަރުންނާ އެރަށު ސްކޫލްގެ އިސްލާމް ޓީޗަރުގެ އަންހެނުން ވެސް ކަނޑުވެގެން މުޅި އުމުރަށް ވަކިވީ. އެކަމުގެ އަސަރު އެންމެ ބޮޑަށް ކުރަނީ އެ އާއިލާތަކަށް. ހިތާއި ސިކުނޑިން އެ ހަނދާންތައް ފޮހެލަން އެންމެ ދަތިވާނީ ޔަގީނުން ވެސް އެ ހާދިސާއިން ސަލާމަތްވި މީހުންނަށް. ސަލާމަތް ނުވެވި ދުނިޔެއާ ވަކިވެ ފަސް މީހުންގެ ތެރޭގަ އެއް އާއިލާގެ ހަތަރު މެމްބަރުން ކަމަށްވާ އެރަށު އަހިމާގޭ އުމުރުން 55 އަހަރުގެ ހުސެން އަބްދުއްލޯއާ އޭނާގެ އަންހެނުން އުމުރުން 48 އަހަރުގެ މަރިޔަމް މައުސޫމާޔާ އެ ދެމަފިރިންގެ ދަރި އުމުރުން 30 އަހަރުގެ ފާތްމަތު ކުރޭޝާޔާ އޭނާގެ 3 އަހަރުގެ ދަރި އީރާ ހަސަން ޝިފާޒްގެ އިތުރުން ދެން މަރުވި އެރަށު ވީނަސް އުމުރުން 51 އަހަރުގެ އައިޝަތު އަލީގެ ހަނދާން ނުވާ އެންމެ މީހަކު ވެސް އެރަށުގަ ނެތް. މޫސުން ގޯސްވެފާ ވަނިކޮށް، ދަތުރެއް ކުރަން އެރަށު ގިނަ މީހުން މިހާރު ޖެހިލުންވޭ. އެހެން ނަމަވެސް އެމީހުން ވަރަށް ކެތްތެރި. އެ ހާދިސާ ތަޖުރިބާ ކުރި މީހުން ވެސް ހަމަ އެހާމެ ހިތްވަރުގަދަ. މޫނުމަތިން ހިތާމައިގެ އަސަރު އެންމެނަށް ނުދެއްކި ނަމަވެސް، އަދިވެސް އެންމެންގެ ހިތްވަނީ އެ ހާދިސާގަ މަރުވި މީހުންނާ އެކުގަ. ލޯންޗް ކަނޑުވި ހާދިސާގަ ސަލާމަތްވި މީހަކު މީގެ ދެ އަހަރު ކުރީގެ ހަނދާނެއް އާކުރަމުން ވަރަށް ހިތްވަރާއެކު، އޭނާގެ ފޭސްބުކް ޕޯސްޓެއްގަ ވެސް އެ ދުވަހުގެ ބައެއް ވާހަކަތައް މިވަނީ ހިއްސާކޮށްފަ. އެ ދުވަހުގެ އެ ހިތްދަތި ހަނދާންތަކަކީ ދުވަހަކު ވެސް އޭނާގެ ހިތުން ފިލައިގެން ދާނެ ހަނދާންތަކެއް ނޫން ކަމަށް އޭނާގެ ޕޯސްޓުގަ ލިޔެފަވޭ. އަދި ލޯންޗް ކަނޑުވި ވަގުތު ވާރެއާ ބިޔަ ރާޅުތަކުގެ ތެރޭގަ ފެންނަމުންދިޔަ މަންޒަރުތައް ދެންމެ ވީކަމެއް ފަދައިން ލޯ ކުރިމަތިން ސިފަވަމުންދާ ކަމަށް އަސަރާއެކު ބަޔާންކޮށްފަވޭ. އޭނާ އިތުރަށް އެ ޕޯސްޓުގަ ލިޔެފަވަނީ ވަކިވެގެން ދިޔައީ އެންމެ ކުޑައިރުން ފެށިގެން ވެސް އެންމެ ގާތް އެކުވެރިޔާޔާ ލޯބިވާ އާއިލާއެއް ކަމަށާ، ނަމަވެސް އެއްވެސް މީހަކީ ތާ އަބަދު ދުނިޔޭގަ ހުންނާނެ މީހެއް ނޫން ކަމަށް. އެހެންކަމުން އަބަދުވެސް އެކަނި އުޅެން ދަސްކުރަން ޖެހޭ ކަމަށް. ފަހަރުގެ ހިނިތުންވެފަވާ ކޮންމެ މޫނެއްގެ ފަހަތުގަ އުފާވެރިކަން ނުވެދާނެ ކަމަށް ހާމަކުރަމުން އެ ޕޯސްޓުގަ އޭނާ ބުނެފަވަނީ ޔަގީނުން ވެސް ކެތްތެރިންގެ ތެރޭގަ އޭނާ ވާނެ ކަމަށް. މިއީ އެ ބިރުވެރި ހިތްދަތި ހާދިސާގަ ބިންދަމުން ދިޔަ ބިޔަ ރާޅުގެ ތެރެއިން ﷲގެ ރަޙުމަތްފުޅާއެކު ސަލާމަތްވި އެންމެ މީހެއްގެ ވާހަކަ. އެ ދުވަހުގެ އެ ހާދިސާގެ ބިރުވެރިކަން ތަހައްމަލް ކުރި މީހުންގެ ލޯތަކުން އަދިވެސް ކަރުނަ ނުހިކޭ. ކުރު ދަތުރެއްގެ ތެރެއިން ހިނދުކޮޅެއްގެ ތެރޭގަ ލޯބިވާ ބަޔަކު ގެނބިގެން މި ފަނާކުރަނި ދުނިޔެއަށް އުމުރަށް އަލްވަދާ ކީއިރު، ނޮޅިވަރަމް ފަރުގެ އެންމެންގެ ހެޔޮ ދުޢާ ވަނީ އެ ފަސް މީހުންނާ އެކުގާކަން ކަށަވަރު. ރާއްޖެއަށް ސިހުން ގެނައި އެ ހާދިސާގަ ވަކިވެގެން ދިޔަ އެ ފަސް މީހުންނަކީ ވެސް ރަށުގެ އެންމެންގެ ވެސް ލޯތްބާ އިޙްތިރާމް ފުރިހަމައަށް ލިބުނު ފަސް މީހުން. މިއަދު ދުނިޔޭގަ ނެތަސް ނޮޅިވަރަމް ފަރުން އެ ފަސް މީހުންގެ ހަނދާން އާ ކުރާނެކަން ޔަގީން. އެ ދުވަހުގެ ހިތާމަވެރި ހަނދާންތައް ދުވަހަކުވެސް ނުފިލާނެ. އެ ހާދިސާގެ ހަނދާން ނޮޅިވަރަމް ފަރު ރައްޔިތުންނެކޭ އެއްފަދައިން މުޅި އުތުރުގެ ރަށްރަށުގަ ވެސް އާވެ އާވެ ހުންނާނެ.